안녕하세요. 방문해 주셔서 감사합니다. 요 며칠 날씨가 많이 따뜻했죠. 그래서 정말 좋았는데 일기예보를 보니까 다시 추워진다고 하네요. 이렇게 날씨가 따뜻했다 추웠다를 반복하면 우리 몸의 면역이 떨어지면서 감기에 걸리기 쉬워지죠. 그런데 또 감기에 심한 기침이 수반되면 병원 처방약을 복용해도 효과가 없을 때가 많고요. 그렇게 되면 몸이 많이 지치고 힘들어지더라고요. 그래서 이번 시간에는 콩나물을 가지고 기침 감기에 효과가 탁월한 단방약을 만들어 보려고 합니다. 그럼 시작해 볼게요. 콩나물은 줄기만 쓰기 때문에 이 부분에 달려있는 콩은 이렇게 따줍니다. 이렇게 한 번에 좀 많이 잡아서 콩을 따주면 시간이 절약이 됩니다. 이제 콩나물 정리가 다 끝났으니 3번 씻어주겠습니다. 콩나물은 3번 깨끗이 씻어줬고요. 물을 좀 빠지도록 두겠습니다. 물은 완전히 제거되지 않아도 되니까 약 5분 정도만 두겠습니다. 네, 5분이 됐습니다. 콩나물에서 물이 어느 정도 빠졌어요. 그러면 스텐 용기에 옮겨주겠습니다. 네, 콩나물을 고르게 잘 펴줬습니다. 그럼 이 위에 한 가지 넣어줄 게 있어요. 바로 엿입니다. 콩나물 양은 정해진 게 없어요. 그러니까 쓰시고 싶은 만큼 쓰시면 됩니다. 콩나물도 고르게 다 펴줬고요. 엿을 올려주겠습니다. 엿이 길이가 좀 길어서 이렇게 분질러서 올려줄게요. 엿은 이렇게 콩나물을 덮을 만큼 넣어주고요. 이제 뚜껑을 덮어서 전기 방석 위에 올려주는데요. 전기 장판도 괜찮고요. 또 방바닥이 따뜻하면은 방바닥 위에 올려서 담요를 덮어줍니다. 이렇게 덮어서 서너 시간 후에 뚜껑을 열어보겠습니다. 저는 옛날식으로 이렇게 하는데요. 전기 밥솥을 쓰셔도 됩니다. 전기 밥솥을 쓰실 때는 보온으로 맞추시면 돼요. 사실 저도 지금 기침 감기가 와서 목 상태가 많이 안 좋아요. 그럼 이따 뵐게요. 이제 4시간이 다 돼서 담요를 걷고요. 뚜껑을 열어보겠습니다. 엿이 녹으면서 이렇게 콩나물에서 물이 나왔죠. 콩나물에서 나온 이 물이 정말 좋은 기침약입니다. 콩나물은 그냥 둔 채로 드셔도 되고요. 걷어내셔도 됩니다. 저는 걷어내 볼게요. 그리고 작은 용기에 옮겨줍니다. 참깨가 둥둥 떴네요. 전 참깨를 안 넣었는데 엿에서 나온 것 같습니다. 참깨는 드셔도 상관은 없지만 조금만 건져내 보겠습니다. 이렇게 해서 기침에 정말 좋은 콩나물 시럽이 완성이 됐습니다. 이렇게 뚜껑을 덮어서 실온에 두셨다가 기침하실 때마다 몇 스푼씩 드세요. 이 단방약을 먹으면 100일 기침도 낫는다는 말이 있습니다. 저도 아이들 키울 때 도움을 많이 받았었고요. 특히 밤에 기침하느라 잠 설치는 아이들에게 2~3숟가락씩 몇 차례 먹이면 너무 좋아요. 만들기도 쉽고 재료도 2가지만 들어가니까요. 기침하시는 분들 꼭 만들어 드셔보세요. 시청해주신 여러분 모두 건강하시길 바라며 이만 마치겠습니다. 감사합니다.